여러분, 혹시 아침에 일어나자마자 입이 텁텁하고 목이 살짝 칼칼했던 적 있으신가요? 아니면 치과에서 또 충치예요 라는 말을 들으며 한숨 쉬신 적은요? 자, 지금 여러분 부엌에 있는 단돈 100원짜리 재료로 이 모든 문제를 해결할 수 있다면 믿으시겠습니까? 이 영상을 끝까지 보시면 여러분의 건강과 지갑이 동시에 웃게 될 거예요. 안녕하세요. 저는 40년 넘게 이비인후과에서 환자들을 만나온 68세 의사 김민수입니다. 오늘은 제 진료실에서 만난 수백 명의 환자들, 그리고 그들의 삶을 바꾼 놀라운 비밀을 공유하려고 해요. 그 비밀은 바로 소금물 가글. 뭐야, 그거 그냥 옛날 할머니들이 하던 거 아니야? 라고 생각하실 수도 있죠. 하지만 이 단순한 습관이 충치, 감기, 심지어 심장 건강까지 지켜준다는 사실, 과학적으로도 입증됐답니다. 잠시만요. 더 놀라운 비밀을 알려드리기 전에 여러분 지금 구독 버튼 눌러주시고 좋아요 꾹 눌러주세요. 그리고 알림 설정도 해두시면 이렇게 여러분 건강에 도움이 되는 꿀팁들 놓치지 않고 받아보실 수 있답니다. 자, 이제 계속 이야기 나눠볼게요. 요즘 우리 50, 60, 70대 분들 치과 가시면 어떤 말씀 많이 듣고 오세요? 이가 약해졌네요. 잇몸이 안 좋아졌어요. 이런 얘기 듣고 오시죠? 저도 올해 68인데 젊었을 때는 별 생각 없이 지내다가 나이 들면서 건강이 얼마나 소중한지 깨닫게 됐어요. 특히 입속 건강이 얼마나 중요한지 요즘 더 실감하고 있답니다. 제가 일하는 병원에 오시는 환자분들 중에 70대 박할머니가 계세요. 한 20년 전부터 꾸준히 소금물 가글을 하셨다는데 같은 나이대 분들보다 치아 상태가 훨씬 좋으시더라고요. 이런 사례가 한두 명이 아니에요. 소금물 가글을 꾸준히 하신 분들은 충치도 적고 잇몸 건강도 좋은 경우가 많았어요. 여러분 생각해 보세요. 어릴 적에 할머니, 할아버지께서 감기 기운이 있으면 뭐라고 하셨나요? 소금물로 가글해라. 이 말씀 그냥 나온 게 아니었어요. 우리 조상님들은 경험을 통해 이 방법이 효과적이라는 걸 알고 계셨던 거죠. 요즘엔 과학적으로도 그 이유가 밝혀졌답니다. 소금물이 어떻게 우리 입속 건강을 지켜주는지 아세요? 소금물은 삼투압 작용을 통해 입속 세균을 제거해 줍니다. 쉽게 말씀드리자면 소금물이 세균의 수분을 빼앗아서 세균을 약화시키는 거예요. 또한 소금물은 우리 입속의 알칼리성 환경을 만들어줘서 산성 환경에서 잘 자라는 충치균의 성장을 억제해 준답니다. 제 환자 중에 60대 초반의 김 선생님이라는 분이 계세요. 이분은 매년 충치로 고생하셨는데 소금물 가글을 시작하신 후로는 2년 동안 충치가 한 번도 생기지 않으셨어요. 물론 이게 소금물 가글만의 효과라고 단정할 수는 없지만 분명 도움이 된 것은 확실해요. 여러분 혹시 어르신들 중에 입 냄새 때문에 사람 만나기 꺼려지시는 분 계세요? 입 냄새의 주요 원인 중 하나가 바로 구강 내 세균이에요. 소금물 가글은 이런 세균을 제거하는데 아주 효과적이랍니다. 아침에 일어나서 한 번, 저녁에 잠들기 전에 한 번, 이렇게 하루 2번만 해도 입 냄새가 확실히 줄어드는 걸 느끼실 수 있을 거예요. 그런데 소금물 가글이 입속 건강만 챙겨주는 건 아니에요. 목 건강에도 큰 도움이 됩니다. 특히 요즘같이 미세먼지 많고 건조한 날씨에는 목이 자주 아프시죠? 소금물 가글은 목의 염증을 가라앉히고 점막을 보호해주는 효과가 있어요. 감기 초기 증상으로 목이 아프실 때 소금물 가글을 하시면 증상이 빨리 완화되는 경우가 많답니다. 60대 후반의 이 아저씨는 매년 겨울마다 감기로 고생하셨는데 소금물 가글을 시작하신 후로는 감기 횟수도 줄고 걸리더라도 빨리 나으신다고 해요. 이분의 경우 아침 저녁으로 소금물 가글을 하시고 외출 후에도 한 번씩 추가로 하신대요. 정말 간단한 습관 하나로 건강이 달라질 수 있다니 놀랍지 않나요? 여러분 혹시 마스크 쓰실 때 입 냄새 때문에 불편하신 적 있으세요? 마스크를 쓰면 자기 입 냄새가 더 잘 느껴지잖아요. 소금물 가글은 이런 고민도 해결해 드릴 수 있어요. 외출 전에 소금물 가글을 한번 하시면
마스크 속 입 냄새로 인한 불편함도 크게 줄일 수 있답니다. 그런데 소금물 가글에도 올바른 방법이 있다는 거 아세요? 그냥 대충 입에 물고 있다가 뱉는 게 아니라 정확한 방법으로 해야 효과가 더 좋답니다. 적절한 농도의 소금물을 준비해서 목구멍 깊숙이까지 가글하는 방법 이따 자세히 알려드릴게요. 특히 우리 70대 이상 어르신들 약 드시는 분들 많으시죠? 약 때문에 입이 마르고 불편하신 분들도 계실 거예요. 소금물 가글은 입속 건조함을 완화하는 데도 도움이 된답니다. 물론 물을 많이 마시는 것도 중요하지만 하루에 한두 번 소금물 가글을 추가하시면 더 효과적이에요. 어떤 분들은 소금이 혈압에 안 좋다던데 괜찮을까? 하고 걱정하시는데요. 소금물 가글은 삼키지 않고 뱉어내기 때문에 혈압에 영향을 주지 않아요. 물론 고혈압이 심하신 분들은 의사와 상담 후에 하시는 게 좋지만 일반적인 경우엔 전혀 문제 없답니다. 지금까지 소금물 가글이 얼마나 좋은지 말씀드렸는데요. 이제부터는 더 구체적으로 소금물 가글이 어떻게 여러분의 건강을 지켜주는지 그리고 어떻게 하면 가장 효과적으로 소금물 가글을 할 수 있는지 알려드리려고 해요. 소금물 가글의 6가지 놀라운 비밀 지금부터 하나씩 공개합니다. 여러분의 입안은 하루에도 수백만 마리 세균이 파티를 벌이는 전쟁터라는 거 아세요? 단, 음식을 먹거나 양치를 건너뛰면 이 세균들이 충치, 잇몸병, 심지어 감기까지 불러오죠. 그런데 소금물 가글은 이 전쟁터를 청소하는 최강의 무기랍니다. 어떻게 그런 효과가 있냐고요? 소금물은 입속에 물을 빨아들여서 세균을 약하게 만들고 씻어내요. 또 입안의 신맛을 중화시켜 충치균이 자라지 못하게 막아준답니다. 자연스럽게 입속 환경을 건강하게 만들어주는 거예요. 제 환자 중에 74세 박영희 할머니가 계세요. 이분은 매년 겨울 감기로 고생하시던 분이었어요. 약을 먹어도 목이 칼칼한 게 나아지지 않았죠. 그러다 제가 따뜻한 물 200ml에 소금 반 티스푼 넣어 하루 2번 가글해 보세요 라고 했더니 2주 뒤에 이렇게 말씀하셨어요. 선생님, 이번 겨울엔 감기 한 번 안 걸렸어요. 목소리도 맑아져서 손주들이 할머니 노래 좋아한다네요. 여러 건강 관련 매체와 치과, 학회지에서도 소금물 가글은 감기 초기 증상 완화와 충치 예방에 효과적이라고 밝혔답니다. 자, 이제 본격적으로 소금물 가글의 놀라운 효과들을 알아볼까요? 입냄새나 잇몸 출혈을 그냥 좀 지저분한가 보다 하고 넘기신 적 있으시죠? 이건 정말 큰 실수예요. 입안 세균은 단순히 충치를 만드는데 그치지 않아요. 이 녀석들은 혈관을 타고 심장과 뇌로 여행을 떠나죠. 실제로 치주염 세균은 심근경색, 뇌졸중, 심지어 치매까지 유발할 수 있다는 연구가 나왔어요. 제가 만났던 60대 최민호 아저씨 사례를 들려드릴까요? 이분은 늘 입냄새와 잇몸 출혈로 고민이셨어요. 그런데 어느 날 갑작스런 가슴 통증으로 병원에 실려갔죠. 다행히 수술은 성공했지만 의사가 이렇게 말했대요. 염증 수치가 높아서 혈관이 손상됐어요. 입안 건강도 체크해 보세요. 그 뒤로 최 아저씨는 소금물 가글을 시작했고 6달 뒤엔 이렇게 말했어요. 입냄새도 없어지고 심지어 혈압도 안정됐어요. 입안은 건강의 첫 번째 관문, 절대 가볍게 보지 마세요. 우리 몸에 있는 모든 세균이 나쁜 건 아니에요. 하지만 입속에 나쁜 세균이 너무 많아지면 몸 전체에 영향을 미친답니다. 특히 우리 60대, 70대가 넘은 어르신들은 면역력이 떨어지기 시작하니까 작은 염증도 큰 병으로 이어질 수 있어요. 소금물 가글로 입속 세균 관리만 잘해도 전신 건강에 큰 도움이 된다는 걸 기억하세요. 그런데 소금물 가글 어떻게 하는 게 맞을까요? 쉬운 방법이라고 대충 하면 안 돼요. 50대 이수진 씨는 인터넷에서 소금물 가글 좋다는 글을 보고 찬물에 소금 한 숟갈을 팍 넣어서 하루 3번 헹궜어요. 결과가 어땠을까요? 입이 더 마르고 잇몸이 따끔했대요. 왜 그럴까요? 올바른 소금물 가글 방법을 알려드릴게요. 소금 양이 정말 중요해요.
미지근한 물 200ml에 소금 반 티스푼이 딱이에요. 너무 짜면 입안이 아프고 너무 싱거우면 세균이 그대로 있어요. 소금 양을 재기 어려우시면 손가락 끝으로 한 꼬집 정도가 적당해요. 다음으로 물 온도도 중요해요. 찬물은 효과가 떨어지고 너무 뜨거우면 입안을 데일 수 있어요. 손등에 살짝 떨어뜨려서 따뜻하다 싶을 정도가 좋아요. 우리 70대 어르신들은 특히 입안이 예민하시니까 물 온도에 더 신경 쓰셔야 해요. 그리고 가글 하는 방법도 있어요. 입만 오물오물하면 안 돼요. 고개를 살짝 젖혀서 목까지 30초간 가글해야 감기균도 잡아요. 아 소리를 내면서 목 안쪽까지 소금물이 닿게 하는 게 중요해요. 물론 너무 젖히면 삼킬 수 있으니 주의하세요. 가글 후에는 30분 정도 물이나 커피 마시지 않는 것이 좋아요. 소금물의 효과가 제대로 발휘되려면 그 상태를 조금이라도 유지해야 하거든요. 소금물 가글의 효과는 언제 하느냐에 따라 훨씬 더 커질 수 있어요. 제 환자들께 늘 강조하는 가장 좋은 시간이 있죠. 바로 아침 일어난 직후와 잠들기 전이에요. 이 2시간이 왜 중요한지 궁금하시죠? 아침에는 밤새 입안에서 세균이 많이 늘어나요. 자는 동안에는 침 분비가 줄어들어서 세균이 마음껏 번식하거든요. 소금물 가글로 이 세균들을 씻어내면 하루가 상쾌하게 시작되죠. 제 환자 중에 70대 김옥순 할머니는 아침 가글 후 이렇게 말했어요. 위가 덜 더부룩하고 감기도 안 걸려요. 밤에는 양치 후 가글로 세균 번식을 막아줘요. 하루 종일 먹고 마신 음식물 찌꺼기가 치아 사이에 남아있기 마련이잖아요. 자기 전에 소금물 가글을 하면 세균이 밤새 번식하는 걸 막을 수 있어요. 그리고 외출 후에 가글하는 것도 아주 좋아요. 특히 밖에서 감기균을 만났다면 집 오자마자 가글하면 감기 예방에 도움이 된답니다. 대중교통 타고 오셨거나 많은 사람이 모인 곳에 다녀오셨다면 더욱 중요해요. 소금물에 특별한 재료를 더하면 효과가 더 좋아질 수 있어요. 어떤 재료들이 좋을까요? 목감기일 때는 생강 소금물이 특히 좋아요. 생강 작은 조각을 잘게 썰어 끓인 물에 우려내고 미지근하게 식힌 후 소금을 넣으세요. 생강은 목에 부었을 때 가라앉히는 데 도움이 돼요. 60대 윤미영 씨는 생강 가글 후 기침이 멈추고 목소리가 맑아졌다고 하셨어요. 특히 가을, 겨울철 목이 칼칼하실 때 효과가 좋답니다. 충치가 걱정된다면 베이킹소다를 한 꼬집 소금물에 더해 보세요. 베이킹소다는 입안을 중화시켜 충치균을 약하게 만들어요. 50대 박준호 씨는 이 방법으로 치과 갈 일이 줄었어요. 달달한 음식 많이 드신 날 저녁에 특히 좋아요. 다만 베이킹소다는 양이 많으면 잇몸을 자극할 수 있으니 정말 조금만 넣으세요. 면역력이 약하다고 느껴질 때는 프로폴리스 한 방울이 도움돼요. 프로폴리스는 꿀벌이 만드는 천연 항생제 같은 물질인데 소금물에 한두 방울만 타도 감기 예방에 좋아요. 다만 너무 많이 넣으면 입안이 따가울 수 있으니 조금만 사용하세요. 약국이나 건강식품점에서 쉽게 구하실 수 있어요. 소금물 준비가 귀찮으시다고요? 특히 밖에 나가실 때는 소금물을 들고 다니기 힘드시죠? 그럼 생리식 염수로 가글해 보세요. 이미 적당한 농도로 만들어져 있어서 편리하답니다. 하지만 주의할 점이 있어요. 약국에서 의약품이라고 표시된 제품만 사세요. 인터넷에서 파는 큰 병은 보존제가 들어있어 입안을 따끔하게 만들 수 있어요. 40대 최지연 씨는 보존제 든 제품으로 가글했다가 목이 더 아팠대요. 어르신들은 특히 입안이 예민하니까 조심하셔야 해요. 그리고 생리식 염수는 개봉 후 이틀 안에 써야 해요. 오래 두면 세균이 자랄 수 있거든요. 작은 병으로 된 제품이 가장 좋아요. 휴대하기도 편하고 한두 번 쓰고 버리면 되니까 위생적이죠. 여러분, 소금물 가글 정말 간단하죠? 아침, 밤 30초만 투자하면 건강이 달라진답니다. 특히 우리 50대, 60대, 70대 어르신들, 작은 실천으로 큰 변화를 경험해 보세요. 소금물 가글의 놀라운 효과와 방법들 어떠셨나요? 단돈 100원의 소금으로 충치, 감기,
심지어 심장 건강까지 지킬 수 있다니 이게 바로 진짜 가성비 건강법 아니겠어요? 제 환자들처럼 여러분도 오늘부터 시작해 보세요. 아침에 일어나자마자 잠들기 전에 딱 30초씩 투자하면 됩니다. 이 작은 습관이 5년, 10년 뒤 여러분의 건강을 지켜줄 거예요. 여태껏 말씀드린 내용 중에 가장 중요한 것은 바로 꾸준함이에요. 아무리 좋은 방법도 한두 번 하고 그만두면 효과를 보기 어렵죠. 소금물 가글도 마찬가지예요. 매일매일 꾸준히 해주셔야 그 효과를 제대로 느끼실 수 있답니다. 제가 진료실에서 만났던 80대 최할아버지 이야기를 들려드릴게요. 이분은 평생 담배를 피우셔서 입 냄새가 심했어요. 가족들이 가까이 오지 않아 많이 서운하셨죠. 그러다 소금물 가글을 시작하셨는데 석 달 만에 입 냄새가 많이 줄었대요. 손녀딸이 할아버지 요즘 냄새 안 나? 라고 했을 때 정말 기뻐하셨다고 해요. 작은 습관 하나가 가족과의 관계까지 좋아지게 만든 거죠. 또 한 가지 중요한 점은 소금물 가글을 할 때 온 가족이 함께하면 더욱 효과적이라는 거예요. 우리 건강은 혼자 지키는 게 아니잖아요. 가족 모두가 건강해야 진짜 행복한 가정이 됩니다. 저녁 식사 후 온 가족이 함께 소금물 가글 시간을 가져보세요. 특히 어린 손주들이 있다면 할머니, 할아버지가 먼저 시범을 보이면 아이들도 재미있게 따라할 거예요. 우리 나이가 들면 병원비가 많이 들잖아요. 50대, 60대는 그래도 괜찮은데 70이 넘어가면 정말 병원비가 부담스러워요. 소금물 가글은 그런 부담을 줄여줄 수 있는 좋은 방법이에요. 예방이 치료보다 훨씬 경제적이니까요. 1년에 감기 한두 번만 덜 걸려도 치과 한 번만 덜 가도 그게 얼마나 큰 전략인지 아시죠? 제 환자 중에 60대 김 선생님 부부는 매년 감기약으로만 10만 원 넘게 쓰셨대요. 두 분 다 소금물 가글을 시작하신 후로는 감기약 값이 절반 이상 줄었다고 하셨어요. 게다가 감기에 걸려도 회복이 빨라져서 일상생활에 지장이 적어졌대요. 건강도 지키고 돈도 아끼고 일석이조 아닐까요? 우리 나이가 들면 작은 질병도 큰 병으로 이어지기 쉬워요. 감기 한 번이 폐렴으로 번지고 잇몸 염증 하나가 심장 질환으로 이어질 수 있죠. 그래서 예방이 정말 중요해요. 소금물 가글은 그 예방의 시작점이 될 수 있어요. 특히 요즘같이 건강이 국가적인 이슈가 된 시대에는 스스로 건강을 지키는 습관이 더욱 중요하죠. 혹시 지금까지 말씀드린 내용이 너무 어려우셨나요? 걱정 마세요. 처음부터 완벽하게 할 필요는 없어요. 하루에 한 번, 저녁 양치 후에만 해도 충분해요. 익숙해지면 아침에도 추가하고 점점 나만의 소금물 가글 루틴을 만들어가면 돼요. 중요한 건 시작이에요. 오늘 저녁부터 한번 해보시는 건 어떨까요? 소금물 가글이 만병통치약은 아니에요. 하지만 분명한 건 이렇게 쉽고 경제적인 방법으로 건강을 지킬 수 있는 기회를 놓치는 건 정말 아깝다는 거예요. 특히 우리 같은 중장년층은 건강 관리에 더 신경 써야 할 때니까요. 제가 말씀드린 방법들 중에서 여러분의 상황에 맞는 것들만 골라서 시작해 보세요. 목이 자주 아프신 분들은 생강소금물을, 충치가 걱정되시는 분들은 베이킹소다를 넣은 소금물을 시도해 보시고요. 외출이 잦으신 분들은 작은 생리식염수 병을 가방에 하나 넣어두세요. 언제 어디서든 간편하게 가글할 수 있을 거예요. 여러분 혹시 이런 생각 하시나요? 나는 이미 나이가 많은데 이제 와서 뭘? 절대 그렇지 않아요. 건강한 습관은 언제 시작해도 늦지 않아요. 제 환자 중에는 80이 넘어서 소금물 가글을 시작하신 분도 계세요. 3개월 후에 그분이 하신 말씀이 아직도 기억에 남아요. 이걸 50년 전에 알았더라면 얼마나 좋았을까요? 그러니 지금이라도 시작하세요. 50년 후의 후회보다 지금의 작은 실천이 중요하니까요. 소금물 가글의 효과는 사람마다 다를 수 있어요. 어떤 분들은 일주일 만에 변화를 느끼시고 어떤 분들은 한 달이 지나야 효과를 보시기도 해요. 하지만 꾸준히 하다 보면 분명 긍정적인 변화를 경험하실 거예요. 중요한 건 포기하지 않는 마음이에요.
제 진료실에서 만난 한 50대 주부님은 이렇게 말씀하셨어요. 처음엔 별 효과 없는 것 같아서 포기할까 했어요. 그런데 한 달쯤 지나니까 입 냄새가 확실히 줄었더라고요. 이젠 남편이 아침에 더 가까이 다가와요. 이런 작은 변화들이 모여 삶의 질을 높여준다는 걸 기억하세요. 여러분의 건강은 여러분 삶의 질과 직결돼요. 특히 입속 건강은 대화, 식사, 웃음 등 일상의 소소한 행복과 연결되어 있죠. 소금물 가글로 입속을 건강하게 지키면 그만큼 더 행복한 노후를 보내실 수 있을 거예요. 또 한 가지 말씀드리고 싶은 건 건강은 혼자 챙기는 게 아니라는 거예요. 주변 사람들과 함께 건강한 습관을 공유하면 더 오래 지속할 수 있어요. 가족이나 친구들과 함께 소금물 가글 도전을 시작해 보세요. 서로 격려하고 경험을 나누다 보면 더 즐겁게 꾸준히 할 수 있을 거예요. 혹시 지금 감기로 고생하는 가족이 있으신가요? 또는 잇몸 문제로 힘들어하는 친구가 있나요? 이 소금물 가글 방법을 그분들과 공유해 주세요. 여러분의 작은 정보 공유가 누군가의 건강을 지켜줄 수 있어요. 이런 유익한 건강 정보들을 더 받아보고 싶으시다면 지금 구독 버튼과 좋아요 꾹 눌러주세요. 알림 설정도 해두시면 새 영상을 놓치지 않을 수 있어요. 여러분의 소중한 댓글도 기다리고 있을게요. 어떤 건강 정보가 더 필요하신지 또는 소금물 가글 경험담이 있으시다면 알려주세요. 다시 한번 강조하고 싶은 건 건강은 약이 아니라 습관이 만든다는 거예요. 비싼 약이나 치료보다 이런 작은 생활 습관들이 여러분의 건강을 더 오래 지켜줄 거예요. 오늘 이 영상을 끝까지 시청해 주셔서 정말 감사합니다. 여러분 모두 건강하고 행복한 하루 보내세요.